तुकाराम साहब अमर है।
तुकाराम साहब हमारे हैं, तुकाराम साहब हमारे हैं, हमारे हैं, तुकाराम साहब हमारे हैं। ప్రభుత్వ పరంగా మరి ఎలాంటి సంబరాలు కానీ వేడుకలు కానీ నిర్వహణ కానీ జరగడం లేదు. మరి దాని గురించి ఈరోజు గిరిజన దేవుడు అభాగ్య పరిస్థితిలో గిరిజనులు ఉన్నప్పుడు ఒక దారి చూపి రాయి సెంటర్లనే ఒక మంచి మార్గాన్ని చూపి మా ఆదివాసులు చట్టబద్ధత కలిగిన రకంగా ఉండేటట్టు ఆదివాసులే స్వయం పరిపత్తి చేసే దిశగా ఈరోజు రాయి సెంటర్లను నెలకొల్పిన మహనీయుడు, ముఖ్యంగా మా గ్రామం లక్షణపేట గిరిజన దేవుడు ఆదివాసీ దేవుడు మడవి తుకారాం గారు. వారి వర్ధంతిని మేము ప్రతి సంవత్సరము అధికారికంగా నిర్వహించాలని చాలా సందర్భాల్లో మేము ప్రభుత్వానికి విన్నవించడం అయింది. ఇక్కడున్న కలెక్టర్ గారికి కానీ పిఓ గారికి కానీ విన్నవించడం అనేది జరుగుతూ ఉంది. కానీ దీన్ని అధికారికంగా చేయడం అనేది లేదు. దయచేసి మా మడవి తుకారాంని వారి ఆశయాలను గుర్తించి వచ్చే సంవత్సరం అన్నా ఇంతకుముందు నవీన్ మిట్టల్ పిఓ ఉన్నప్పుడు చాలా ఘనంగా చాలా పెద్దగా ఆయన పేరిట ఆటలు మరియు గిరిజనుల్లో ఒక ప్రోత్సాహాన్ని తెచ్చిపెట్టిన ఘనత ఈ ఐఏఎస్ మాకు వచ్చే పిఓలకు దక్కుతుంది. కానీ మళ్ళీ మర్చిపోవడం అనేది కూడా జరుగుతుంది. దయచేసి మా తుకారాం గారి వర్ధంతిని అధికారికంగా జరిపి తన ఆశయ సాధనకు మేము గిరిజనులందరం ఆదివాసులందరం కట్టుబడి ఉంటాం. తన ఆశయ సాధన మేరకు ఆయనకు ఆత్మకు శాంతి కలగాలంటే ఖచ్చితంగా ఆయన లక్ష్యాలకు దిశగా మేము నడాల్సిన అవసరం ఉంది. కనుక మా మడవి తుకారాం గారి వర్ధంతిని అధికారికంగా ఘనంగా నిర్వహించాలని సభాముఖంగా తెలియజేస్తున్నాం. సంవత్సరం చేయాలనేసి అలాగే పిఓ గారు వచ్చారు. వచ్చి
వచ్చి వెళ్ళారు. అలాగే తుకారం సార్ని వర్ధంతి అనేది ఘనంగా చేయాలని అనుకుంటున్నాను. ముసాడి లిమ్సా రాయ్ సెంటర్ అలాగే నిర్మించిండు. దీన్ని మనం ముందుకు తేవాలని కోరుకుంటున్నాను. బయట ఇంకేం చెప్పట్లేదు సరిగ్గా. కోర్స్ కూడా చేయాలి, అన్ని అవన్నీ ఏం గుర్తించలేదు. సంస్కృతి మీద బాగా భక్తి ఉండేది. ఇలాంటివి బాగా ఎంకరేజ్మెంట్ చేసేవారు మా డాడీ. ఇలాంటివి కూడా కొన్ని ప్రోగ్రామ్స్ కండక్ట్ చేయాలని